పళ్ళను ఇలా గట్టిగా కొరికి పెట్టడం కానీ లేకపోతే పళ్ళని గ్రైండ్ చేసే అలవాటుని కానీ బ్రక్సిజం అని అంటారు. ఇది వినడానికి చిన్న ప్రాబ్లంలా అనిపించినా కానీ మనం తెలియకుండా కొరుకుతాం కాబట్టి దీనివల్ల పళ్ళపైన ఎంతో మేజర్ ఎఫెక్ట్ పడుతుందండి. సో ఈరోజు నేను ఈ బ్రక్సిజం వల్ల పళ్ళు ఎలా డ్యామేజ్ అవుతాయి, అసలు దీనికి కారణం ఏంటి, ట్రీట్మెంట్ ఏంటి, వాటి గురించి మాట్లాడుకుందాం. ఓకే, నమస్తే. నేను డాక్టర్ శారద, డైరెక్టర్ ఎల్బిఆర్ డెంటల్ ఇంప్లాంట్ అండ్ ఫేషియల్ ఎస్థెటిక్ సెంటర్. మా బ్రాంచెస్ హైదరాబాద్లోని మాదాపూర్ మరియు సైదాబాద్ కాలనీలో ఉన్నాయి. ఈ బ్రక్సిజం ప్రాబ్లము ఈ జెండర్ డిఫరెన్స్ లేకుండా, అంటే ఆడవాళ్ళలోనైనా మగవాళ్ళలోనైనా పెద్దవాళ్ళలో ఆఖరికి చిన్నపిల్లల్లో కూడా ఈ ప్రాబ్లం మనం చూడవచ్చు. ఓకే, అండ్ ఇది ఓవరాల్ వరల్డ్లో 20% ఆఫ్ ద పాపులేషన్లో ఇది బ్రక్సిజం అనేది కామన్గా చూస్తూ ఉంటాం. అయితే ఈ ప్రాబ్లం వల్ల పళ్ళపైన ఏం ఎఫెక్ట్ పడుతుంది అనే దాని గురించి ఇప్పుడు మాట్లాడుకుందాం. సో పళ్ళు మనం ఇట్లా కొరకడం వల్ల ఏమవుతుందంటే పళ్ళపైన ఇనామిల్ కవరింగ్, అది ప్రొటెక్టివ్ కవరింగ్ ఉంటుంది చూడండి, అది అరిగిపోయి టీత్ సెన్సిటివ్ అవుతాయి. ఇది ఫస్ట్ స్టేజ్. టీత్ సెన్సిటివ్ కాకుండా ఫస్ట్ ఆ పళ్ళల్లో ఏంటంటే ఫైన్గా క్రాక్స్ వచ్చి టీత్ ఫ్రాక్చర్ అయ్యే ఛాన్సెస్ కూడా ఉంటాయి అన్నమాట. ఇదే కాకుండా పళ్ళు అరిగిపోయేసరికి 2 టీత్ కాంటాక్ట్లో ఉంటాయి కదండి, కొంచెం అరిగిపోయేసరికి ఏమవుతుందంటే ఆ 2 టీత్ మధ్యలో ఉన్న కాంటాక్ట్ ఓపెన్ అయ్యి తిన్నదంతా ఇరుక్కుంటుంది అనమాట. తిన్నది ఇరుక్కున్నప్పుడు ఏమవుతుంది, డీకే ఛాన్సెస్ వస్తాయి అనమాట, అంటే పన్ను పుచ్చిపోవచ్చు. సో ఇదే కాకుండా ఆ నమిలే ఫోర్స్ వల్ల పళ్ళు కూడా లూజ్ అయిపోవచ్చు అనమాట. జనరల్గా ఈ ప్రాబ్లం ఉన్న వాళ్ళు మార్నింగ్ లేసేసరికి ఏమవుతుందంటే డల్ పెయిన్, అంటే చెవులో కానీ లేదా హెడేక్ కానీ, అండ్ ఈ టీఎంజే జాయింట్ ఉంటుంది కదండి, రిపీటెడ్గా కొరికేసరికి ఈ టీఎంజే ప్రాబ్లమ్స్, అండ్ ఫైనల్గా ఈ చిన్ కూడా డీవియేట్ అయ్యే ఛాన్సెస్ ఉంటాయి అన్నమాట. ఇప్పుడు కారణాల విషయానికి వస్తే డెంటల్ రీజన్స్ ఏమవుతాయంటే కొందరిలో ఏంటంటే ప్రీమెచ్యూర్ కాంటాక్ట్స్ ఉంటాయి అన్నమాట, అంటే కొన్ని టీత్ ప్రీమెచ్యూర్గా కాంటాక్ట్లోకి వస్తుంటాయి. సో దానివల్లనా రావచ్చు, లేకపోతే అలైన్మెంట్ సరిగ్గా, అంటే పైన పళ్ళు కింద పళ్ళు సరిగ్గా కలవకపోయినా కానీ ఆ ప్రాబ్లం రావచ్చు అనమాట. అండ్ చిన్నపిల్లలు జనరల్గా ఇది ఈ మిల్క్ టీత్ ఇరప్ట్ అవుతుంటాయి చూడండి, ఆ కండిషన్లో చూస్తుంటాం ఆ స్టేజ్లో. సో మిల్క్ టీత్ అన్నీ ఊడిపోయి పర్మనెంట్ టీత్ వస్తాయి చూడండి, అప్పుడు ఆటోమేటిక్గా ఆ ప్రాబ్లం అనేది సాల్వ్ అవుతుంది. కానీ అది ఇంకా పర్మనెంట్ టీత్ వచ్చిన తర్వాత కూడా కంటిన్యూ అవుతుంది అంటే దానికి వేరే రీజన్స్, అంటే అప్పర్ ఎయిర్వే ఆబ్స్ట్రక్షన్ కానీ, ఆజ్మా కానీ, లేకపోతే పిల్లల్లో స్ట్రెస్ వల్ల కానీ ఉండొచ్చు అనమాట. ఇట్లాంటి కండిషన్స్లో వాళ్ళని ఫిజిషియన్కి కన్సల్ట్ చేయడం బెటర్. ఇతర కారణాల విషయానికి వస్తే మెయిన్ రీజన్ స్ట్రెస్ అండి. స్ట్రెస్, యాంగ్జైటీ, ఏదైనా విషయం గురించి మనము బాగా ఆలోచించినా, లేకపోతే రాత్రి పడుకునే ముందు దాని గురించి ఆలోచించుకుంటూ పడుకున్నా కానీ నైట్ రైడింగ్ హ్యాబిట్ రావచ్చు. అండ్ ఇదే కాకుండా కొందరిలో స్లీప్ డిజార్డర్స్ ఉంటాయి, ఆబ్స్ట్రక్టివ్ స్లీప్ ఏప్నియా అనే ప్రాబ్లం ఉంటుంది, దానివల్ల కూడా ఈ బ్రక్సిజం రావచ్చు. అండ్ జనరల్గా ఈ బ్రక్సిజం ప్రాబ్లం ఉన్న వాళ్ళు స్నోర్ కూడా చేస్తారు, అంటే గురక కూడా పెడుతూ ఉంటారు. సో ఇది కాకుండా ఎపిలెప్సీ, ఫిట్స్ అంటారు చూడండి, ఫిట్స్ ప్రాబ్లం ఉన్నా, పార్కిన్సన్స్ ప్రాబ్లం ఉన్నా, లేకపోతే డిప్రెషన్ ఉంటుంది కొందరు పేషెంట్స్, అంటే సైకలాజికల్ ప్రాబ్లమ్స్ ఉన్నా, సైకియాట్రిక్ ప్రాబ్లమ్స్ ఉన్నా, యాంటీ డిప్రెసెంట్స్ ట్యాబ్లెట్స్ వేసుకుంటారు వాళ్ళలోనైనా, లేకపోతే టొబాకో, ఈ గుట్కా అది నములుతుంటారు చూడండి, వాళ్ళలో కూడా ఈ బ్రక్సిజం ప్రాబ్లం అనేది తరచుగా చూస్తూ ఉంటాం. ఇంకొకటి, ఇది జెనెటిక్ రీజన్ కూడా అయి ఉండొచ్చండి. కొందరిలో ఫ్యామిలీస్లో ఉంటుంది ఈ పళ్ళు కొరికే అలవాటు. ఓకే, అండ్ ఇప్పుడు ట్రీట్మెంట్ విషయానికి వస్తే ఇనీషియల్ స్టేజ్లో ఇప్పుడు డెంటల్ ప్రాబ్లం వల్ల వచ్చింది అనుకోండి, ప్రీమెచ్యూర్ కాంటాక్ట్స్ అని చెప్పాను చూడండి, ఆ ప్రీమెచ్యూర్ కాంటాక్ట్స్ అడ్జస్ట్ చేయడం వల్ల తగ్గిపోవచ్చు. లేకపోతే మాలక్లూజన్, అంటే అలైన్మెంట్, పైన పళ్ళు కింద పళ్ళు ప్రాపర్గా అలైన్ కావట్లేదంటే ఏదన్నా దానికి తగ్గట్టు ట్రీట్మెంట్ చేయించుకున్నా ఈ ప్రాబ్లం సాల్వ్ అవుతుంది. చాలా మటుకు ఈ బ్రక్సిజం ఏంటంటే దానంతలో అదే తగ్గిపోతుందండి, అంటే దీనికి ఏం ఇంటర్ఫియరెన్స్ అవసరం పడదు. కానీ క్రానిక్గా చాలా రోజుల తరబడి, నెలల తరబడి ఉంటే మాత్రం దానికి ట్రీట్మెంట్ చేయించుకుంటే బెటర్. స్ట్రెస్ అనేది వన్ ఆఫ్ ద మేజర్ రీజన్స్ అని చెప్పాను కదండి. స్ట్రెస్ రిలీఫ్ కోసం యోగా కానీ, మెడిటేషన్ కానీ, లేకపోతే రాత్రి పడుకునే ముందు మీకు ఇష్టమైన సూదింగ్ మ్యూజిక్ విన్నా, లేకపోతే రూమ్ ఫ్రెషనర్ యూజ్ చేసినా కొంతవరకు ఇది తగ్గించుకోవచ్చు. అండ్ ఇది వేరే ఇతర కారణాలు, నేను వేరే ప్రాబ్లమ్స్ చెప్పాను కదండి, ఆ కారణాల వల్ల వస్తే మాత్రం ఫిజిషియన్ హెల్ప్ తీసుకుంటే బెటర్. ఇది కాకుండా డెంటల్లో ఏంటంటే ఈ పైన కింద పళ్ళు కొరికినప్పుడు వాటిని పళ్ళు డ్యామేజ్ కాకుండా ఉండడానికి నైట్ గార్డ్ అని ఇస్తామండి. జనరల్గా ఇది ఏంటంటే పాలీవినైల్ యాక్రిలిక్తో రెడీ చేస్తాము. ఇది చాలా సాఫ్ట్ మెటీరియల్ ఉంటుంది.
ఇది చాలా కంఫర్టబుల్గా ఉంటుంది. సో జనరల్గా పైన కింద 2 ఆర్చెస్కి అవసరం ఉండదు. ఏదన్నా ఒక ఆర్చ్ పైనకి కానీ కింద దానికి కానీ ఇది పెట్టుకొని పడుకుంటే ఏమవుతుందంటే రాత్రి నైట్ టైం పళ్ళు కొరికినా కానీ పళ్ళంత డ్యామేజ్ కావు. అండ్ ఓవర్ అ పీరియడ్ ఏమవుతుందంటే మనం కొరికినప్పుడు మనకు ఆ సాటిస్ఫాక్షన్ రాదు కాబట్టి ఆ అలవాటు అనేది గ్రాడ్యువల్గా తగ్గిపోయే ఛాన్స్ ఉంటుంది. అండ్ ఇది కాకుండా బాటులినియం టాక్సిన్ ఆర్ బొటాక్స్ గురించి మీరు వినే ఉంటారు. అది మన ఈ మ్యాసెటర్ మజిల్ అనేది మేజర్ రోల్ ప్లే చేస్తుందండి ఈ టీత్ గ్రైండింగ్లో. సో ఆ మ్యాసెటర్ మజిల్లో ఈ బాటులినియం టాక్సిన్ ఇంజెక్షన్స్ ఇచ్చినా కానీ అది కొంచెం ఈ అన్కాన్షియస్గా ఏవైతే నములుతున్నామో మనం టీత్ గ్రైండింగ్ చేస్తున్నామో ఆ అలవాటు కూడా అంటే ఆ ప్రాబ్లం కూడా తగ్గే ఛాన్సెస్ చాలా మటుకు ఉంటాయి. సో ఏదేమైనా కానీ ఇనీషియల్ స్టేజ్లో ప్రాబ్లమ్ని గుర్తించి దాన్ని అడ్రస్ చేస్తే ఎప్పటికైనా మంచిది. అండ్ ఈ వీడియో కనుక మీకు ఇన్ఫర్మేటివ్గా అనిపిస్తే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.